హాయ్ గైస్, అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం మాట్లాడుకోబోయే టాపిక్ పందుల ఫార్మింగ్ కొత్తగా ఎలా పెట్టాలి. ఏం లేదన్న, లక్ష రూపాయల్లో ఈజీగా పందుల బిజినెస్ చేయొచ్చు. ఎందుకంటే ఎట్లా ప్రాసెస్ అనేది కూడా చెప్తాం మీకు వివరించి. 1,00,000 ఉందనుకో మీ దగ్గర, 1,00,000తోని పెట్టుబడి ఎంత పెట్టాలి, షెడ్కి ఎంత వేయాలి అనేది చెప్తాం మీకు ఈరోజు. ఇప్పుడు ఈ వీడియోలో 50,000 పెట్టి షెడ్ వేస్తే 50,000కే షెడ్ అవుతుంది అనమాట. షెడ్ తయారవుతుంది. మిగతా 50,000కి పందులు తెచ్చుకొని, పందులు ఒక 40,000 తెచ్చుకున్నా, 10,000 పెట్టి మేత తెచ్చుకున్నా సరిపోతుంది అనమాట. అంటే 40,000కి ఒక 3 పందులు, ఒక మగ పంది వస్తుంది అనమాట. దానితో క్రాసింగ్ చేయించుకొని గ్రోత్ చేసుకునికి వస్తుంది మనకి. తక్కువ బడ్జెట్లో అనమాట ఇది. మీరు లక్షలు అదే 10 లక్షలు 20 లక్షలు ఏం పెట్టుబడి పెట్టాల్సిన అవసరమే ఉండదు అనమాట. సింపుల్గా చిన్న, అంటే 1,00,000 రూపాయలలో చిన్నగా పెట్టుకొని పెద్దగా లాభం పొందాలంటే తక్కువ ఖర్చులో అయిపోయేదే ఈ ఫామ్ బిజినెస్ అనమాట. అది ఎందుకంటే ఎక్కువ ఖర్చు ఉండదు అసలు. అంటే 4 పందులు ఉంటాయి జస్ట్ ఇవి. అదొక పంది, ఇది ఒక 40,000లో ఈజీగా అవన్నీ పిల్లలు, ఈ 3 పందులు వస్తాయి అన్నమాట ఈజీగా. ఎందుకంటే ఆలోచించండి, పిగ్ బిజినెసే, పందుల బిజినెసే మార్కెట్లో చాలా డెవలప్ అవుతుంది ఇప్పుడు ఉన్న మార్కెట్లో.